สบายดียามเช้าจ้าพี่น้อง สบายดีเช้าวันเสาร์จ้า สบายดีเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ ยินดีต้อนรับสู่ช่องแม่น้องบอยจ้า เฮามีนัดกันที่ตลาดนัดนายูงอีกแล้วพี่น้อง ไปจ้ะ ไปนำกันจ้า ไปเลือกซื้อผักนำกันจ้ะ ที่ตลาดนัดวันเสาร์ที่นายูงพี่น้อง ไปกับลุงพรคือเก่าคือเดิม ไปจ้ะ ปะ มาถึงแล้วจ้า แต่ว่าตลาดค่อนข้างสิเงียบไปหน่อยหนึ่งพี่น้อง แม่ค้าชาวขายเพิ่นก็อยู่งานบุญบ้านเจ๊ซีเพิ่นละจ้ะพี่น้อง ครึ้มหมดแล้ว พวกร้านขายเสื้อผ้า พวกอันน่ะต่างๆ อะนะพี่น้อง เพิ่นก็อยู่หน้าวัดบ้านเจ๊ซีเพิ่นละจ้ะ ก็สิมีแต่แม่ค้าชาวขายอยู่ในบ้านเพิ่นเองนี่แหละเนาะนี่ ขายผักขายหญ้านั่นแหละจ้ะ ไป จังใดก็มีอยู่ดอกจ้ะ มีให้ซื้อให้เลือกให้หาอยู่ดอก ตาตูนเรายังบ่ได้มา เราก็เตรียมไปเนาะ เตรียมงาน ไป มาทวนเพิ่นขายในใดนี่ ขายในใดเฮ้ย เออ แม่น หมากถั่วอยากอึดเนาะ กองเขานะมัน ตัวกองมันบ่อันนั้น เอาอยู่บ่ เอาอยู่ เอาสองกำ หมากใหม่ หมากแปบ หมากหยังเกาะ หมากแปบอะไรเนาะ เอาสองกำเฮ้ย อ่ะ มอบหน้าที่ให้ลุงพร ปาบ ยังมีอยู่ ผักหอมเพิ่นนั้นยังเต็มตู้เลย ซื้อเมื่อวานมา หอมป้อม เอาไปจ้ะ อ่ะ ไปนึ่งย่างพี่น้อง ซื้อไหม อ่ะ เขาไปเลี้ยงนะ เลี้ยงเดี๋ยวไปย่างเข้าไป ตลาดคึกคักปานใดเด้อ มื้อนี้บุญบ้านเจ๊ซีพี่น้อง มีแต่บ้านเพิ่นเอง ตอนเช้ามาตลาดนัด ตอนสวยนัดกันอยู่บ้านเจ๊ซีจ้ะพี่น้อง กินข้าวปุ้นบ่ โอ้ย คักพี่น้อง ผักอีหยังอันน่ะ ผักกุ้ง โลหนึ่งบ่ โลเท่าไหร่ โล 50 สั่งข้าวต้มอะไรมา ประมาณเราจะเอามาให้ดีกว่า ตำปลาบัวไปพี่น้อง ยังอีก พี่น้องเคยเห็นขนมโป่งบ่ สมัยบัวยังน้อยๆ ขนมข้าวโป่ง แท่นเท่าไรนี่ ขายเท่าไรนี่นะ เออ นี่เองบอก น้องพลอยวางเด้อ มาอย่างนั้นนะ มีแต่หอยงม หอยเก็บใหม่ๆ บัวก็อยู่นี่บ่ได้ขายจักเทื่อ นี่เด้หอยบัวเขาบอก พู้นเด้ ยับไปทางพู้น บ่มีแล้ว โอ้ย ยังบ่ทันได้วางเนาะ ปลา ปลาพี่น้อง เออ มันรวมเนาะ เฮายังอันนั้นเด้อ เดี๋ยวเฮายังซื้อกันอยู่เด้อ มันหน่อยๆ จักหน่อย มันยังนะ เดี๋ยวกลับมาจังสิเอา เดี๋ยวกลับมาบ่เพิ่นมา ใหญ่ๆ ดอก เพิ่นมัดละบาทเดียว ซื้อเท่าไหร่เด้อเจ้าเด้อ มัดละบาท เหมาหมดเนี่ย มัดละบาท 10 บาท พี่น้อง จุกละ 10 บาทเด้อ นั่นก็บ่บาท มันน่าบ่ บาทพี่น้อง ข้าวซอย ผักภูขาวจ้ะพี่น้อง ซื้อมาไว้ให้น้องบิ๊กน้องบอยให้ลูกค้า เอาสองกำ เด้อ 20 บาท นั่น มี 25 อยู่ เอาเถอะ ซื้อซอยผู้สาวหน่อยก่อน มันก็อยากเอามาขายคือเก่า นาเขา เออ นาตัวนี้ ซื้อแต่ผัก ให้ลูกค้ากินแต่ก๋วยเตี๋ยวนี่ ผักสุก เศร้า เศร้าเลย เศร้าคิดยากแล้ว ไอเดียค่ะ เราก็สวยนี่เนาะ ซอยว่าวันนี้นะ โอ้ นี่ 3 กับ 20 บาท 3 กับ 20 บาท ซื้อแล้วทั้งพุ้น โอ้ยเนาะ โอ้ย ใจดำเอ้ย สี่เครื่อง สี่เครื่องกันไหม ถั่วเวียดพี่น้อง เอาว่ะ ยาวอีหลีพุ้น ฮะ เออ อีหลีอีหลอนี่นะ โตหนึ่งเนาะ ถั่วเวียดกินก็เว้าภาษาเวียดดีเด้าดีเดือกเลยเนาะพี่น้อง ยาวคักเนาะ กำเขาเลยนี่นะ เออ เอาเดี๋ยวก่อน เดี๋ยวก่อน โลครึ่ง อดกินซะก่อน พักผ่อนซะก่อนบ่ อย่าอดกินนะ อย่าอดกินเลย เอาเด้อ เอาเด้อ เสียงเด้อ มวยข่อยเด้อ มาช่วยนี่เด้ โทรนี่ ยังสามบาทนี่ 20 บาทนี่ เอาเด้ สองสามเดือนก็อยู่หั่น มีเป็นบ่ เท่าเดือน 6 ก็ดี หอยโคน่ะ เหมือเพิงไว้ โอ้ เหมือเพิงไว้ เท่าเดือน 6 ก็ได้กินเด้อ เท่าเดือน 6 ก็ได้กิน สามสาวนี่เอาเด้ เอาเลย โอ้ ซื้อแล้ว เออ อันนี้หอยครัวเนาะ เอาแล้วแม่ เอาซ้ำบ่ได้นี่ เออ เบิ่งไปเรื่อยๆ ก่อน ปลาดุกกันอยู่เนาะ อู้ จะบางงานไปปลูกดิน อันนี้ได้จุเบิ่นน่ะ ซื้อในตลาดเลย นั่นนะ คักอีหลีนี่ ซอยลาน บ่คึกคักปานใดพี่น้องมื้อนี้ ติดกับบุญบ้านเขาเจ้าพี่น้อง บุญบ้านเจ๊สีกับคนเขาเจ้าขายอยู่คนหลายพี่น้อง ปลาดุกไง ปลาดุกอีหยังจังแนวนี้ อ้าว ปลาดุกของ นี่ โอ้ มีแต่ตัวใหญ่ ๆ ปลาดุกของก็มี ปลาดุกห้วยก็มีนะ เนาะ ปลาดุกของน่ะ สุดแล้วพี่น้อง มันบ่คึกคักปานเลย ขายเอง ได้มีเท้า ได้ละสองถุง เอาแล้ว จะเอามาไว้อ้อม เลาะไปเลาะมาก็มาเอาหอย บ่ทันได้จูบพี่น้องเอ้ย ป้าบัวก็ได้ ป้าบัวที่ซื้อหอย เอามาไว้อ้อมพี่น้อง อ้อมใส่ผัก ผักกำลังหลาย ผักกาดหินกำละ 5 บาท ป้าบัวก็หว่านสะ หว่านอยู่ หว่านกำลังออกเต็มอยู่ค่ะ กิน ซ้ำสิกิน เอาเหรียญเด้อแม่ค่ะเด้อ นี่ 50 บ่ ไปไป เอาพอดีเป๊ะเลย 50 เดี๋ยว แต่ว่าเขาเอา โอ้ย ได้หอยนี่แหละพี่น้อง แนวอื่นก็กินมาเบิดละ ปลาหยัง นะ ปลาหยัง ปลาสวายจ้ะ ปลาหอย เลาะกลับแล้วพี่น้องเอ้ย เลาะโค้งเลาะตาวแล้ว มันบ่มีครับ กลับไปแวะเขาบ้านคึมอีกติ อยู่หั่นตลาดก็มีคือกัน เอานั่นแหละ เอาเลย คึม เอาเลย ว้าว พี่บ้า ไปอยู่ที่ประเด็น เอาไว้เพิ่มกันไว้ ไปทำ ต้องเอาเข้าตู้เย็นกันเด้อ มันขัดออกแล้วนะ ประกาศมาถามว่า มันเจอบ่วะ บ่ บ่ ไป ตลาดกันสั่ง กลับแล้วพี่น้อง เลาะกลับแล้ว เลาะสุดละ เบิ่งก่อน เบิ่งก่อนว่ามีอะไรให้ซื้อ ตัวนี้แค่ห้าปีอ่ะ นี่ ปลูกเข้าไปซอยพู้นแหละ ซอยวัด เลาะเข้าซอยวัดพี่น้อง เป็นไรครับ ตอนนี้ ตามคำเจ้าเบิ่ง จะเขียดได้นี่ เขียดตรงนี้ตรงเศร้าไง จะกินผักอันนี้ล่ะ ข้าวบัวเราจะกินผักตำนิง สายตาบ่ค่อยดี บำรุงสายตา บำรุงสายตา เต็มแล้วได้พี่น้อง เต็มตาแล้ว ได้อยู่เลย บ่มัก โอ้ย ฝานี่ ได้แล้วผลไม้น่ะนะ ผลไม้ ผักกาดผักอ่อมเด้อ กาดผักอ่อม เอ้ย น้อยมาขายของเลยค่ะ มานบ่ลูก แล่นจงปงเลย มีงานบัตร เออ มีงาน ขาย 20 บาท แล้วมาให้กูแล้ว 100 บาท โลแรกเขาจะโลละ 20 บาท โอ้ย หัวละ 40 พุ้นเลย ยืนให้กูได้ 20 บาทนะ หัวละ 40 บาทพุ้นเด้อ พี่น้อง กะหล่ำแพงเด้อ จังไหนกะหล่ำบ้านเฮาออก เนาะ เดือนหน้า เดือนหน้า 3 โล 50 โลกะหล่ำ สุดยอด กำลังอัน ในหน้าน่ะ กำลังสับทำกำปั้น เออ ของเฮาเพิ่นยังคือยังเป็นเบี้ยอยู่ เออ เฮากินนำหลังเฮา โดย โดย พอดีกับเจ้าเมิดก่อน เฮากินนำหลัง โดย ต้องให้น้องบิ๊กยอมละ ยอมละ ฝากให้เลย ไปส่งเครื่อง ส่งเครื่อง ขายทำได้ก็ขายบ่ ตามใจคนขายบ่ เดี๋ยวมันติดมันเมิด อะไรตรงไหน โอ้ย กินได้บ่ คันสิเอาอัน 2 โลก็กินบ่เบิด เอาโลครึ่งซะ มาแล้วพี่น้อง ซื้อหยังแนวกินแล้วเมือรถบ่ ซื้อแล้วเพิ่น หยังล่ะ ไม่ใช่เงินคนได้ เมื่ออะไร เมื่ออะไร ทางเมื่ออะไร ไปได้ ล้างหัวให้ป้าเลยเด้อ มาพี่น้อง บ่มีอิหยังแล้วจ้ะ ได้ส่ำนี้ ได้แต่ผัก ปะปะปะ กลับเข้าฮั้วเข้าสวนคือเก่าคือเดิมพุ้นแล้วจ้ะ ได้ส่ำนี้ก็เอาส่ำนี้เนาะพี่น้องเนาะ ผักบุ้งอิหยังบ่ได้เลยจ้ะ บ่มีเลยผักบุ้ง ผักใส่เผือผักบัวบ่มีเลยวันนี้ เนื้อเศษก็ย่านแม่จุน อันแม่จีน่าเอามาให้ สั่งเขาเจ้าไว้เลย เต็มตาพี่น้อง ซื้อน้อยๆ นี่กะ น้อยเดียวก็เต็มตาแล้ว กลับบ้านกลับช่องจ้ะพี่น้อง พบพ้อกันที่บ้านจ้ะ ไปแล้วจ้ะ คลิปหน้าเจอกันใหม่จ้ะพี่น้องจ้ะ ไปแล้วจ้า สบายดี สบายดี